హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీదేవి గార్డెనింగ్ టిప్స్. అందరూ ఎలా ఉన్నారు? ఐ హోప్ యు ఆల్ ఆర్ డూయింగ్ గ్రేట్. ఈరోజు క్లైమేట్ కూల్గా చాలా బాగుందండి. క్లైమేట్తో పాటు ఈ బ్యూటిఫుల్ రెయిన్ లిల్లీస్ కూడా బ్లూమ్ అయ్యాయి. సో వెంటనే మీకు చూపించాలని వీడియో చేస్తున్నాను. ఇవి లాస్ట్ ఇయర్ నేను కొన్న రెయిన్ లిల్లీ ప్లాంట్స్ అండి. చూడండి, అన్నీ కూడా చాలా చక్కగా పువ్వులు పూస్తున్నాయి. ఈ వీడియోలో రెయిన్ లిల్లీ ప్లాంట్ కేర్ గురించి అండ్ ఎక్కువ పువ్వులు రావాలంటే ఏం చేయాలి అని ఈ వీడియోలో తెలుసుకుందాం. So without any further delay, let's get started. రెయిన్ లిల్లీస్ ఓన్లీ మాన్సూన్ సీజన్లోనే ఎందుకు ఎక్కువ పువ్వులు పూస్తాయి, వేరే సీజన్స్లో ఎందుకు అంత ఫ్లవరింగ్ రాదు అని అంటే మీకు నేమ్లోనే మీనింగ్ తెలుస్తుంది కదా. రెయిన్ లిల్లీస్ ఎప్పుడైతే రెయిన్ షవర్ వర్షపు నీరు ఈ మొక్క మీద పడుతుందో అప్పుడు మాత్రమే ఈ రెయిన్ లిల్లీస్ అనేవి బ్లూమ్ అవుతూ ఉంటాయి. అందుకే వీటిని వర్షాకాలం పువ్వులని అంటారు ఫ్రెండ్స్. ఫస్ట్ పాయింట్, క్లైమేట్. ఈ రెయిన్ లిల్లీస్కి సూటబుల్ అయ్యే క్లైమేట్ కానీ, టెంపరేచర్ కానీ, హ్యూమిడిటీ లెవెల్స్ కానీ ఇవన్నీ ఉంటేనే ఈ ప్లాంట్ ఎక్కువ ఫ్లవర్స్ అండ్ బడ్స్ని ప్రొడ్యూస్ చేస్తుంది. హ్యూమిడిటీ అండ్ మాయిశ్చర్ లెవెల్స్ బాగా ఎక్కువగా ఉండే ప్లేస్లో ఈ మొక్కను పెంచుకుంటే ఎక్కువ పువ్వులు వస్తాయండి. వామ్ అండ్ హ్యూమిడ్ ఎన్విరాన్మెంట్ ఈ రెయిన్ లిల్లీ ప్లాంట్కి బెస్ట్గా సూట్ అవుతుంది. చూడండి, వైట్ కలర్లో చాలా ఎక్కువ బడ్స్ అండ్ ఫ్లవర్స్ వచ్చాయి కదా. నాకు ప్లాంట్స్ అండ్ ఫ్లవర్స్ అంటే చాలా ఇష్టం అండి. వీటితో టైం స్పెండ్ చేస్తూ ఉంటే నాకు చాలా హ్యాపీగా ఉంటుంది. ఈవినింగ్ అయ్యేసరికి మేడపైన గార్డెన్లో అలా కూర్చొని నేచర్ని ఎంజాయ్ చేస్తే అసలు ఆ కిక్కే వేరండి. మీలో ఎంతమంది ప్లాంట్ లవర్స్ ఉన్నారో కింద నాతో కామెంట్ సెక్షన్లో షేర్ చేసుకోండి ఫ్రెండ్స్. రెయిన్ లిల్లీస్ని మనం బల్బ్స్ ద్వారా పెంచుతామండి. ఇవి బల్బ్స్ అంటే ఆనియన్స్ లాగా ఉంటాయి. వీటికి అడుగు నుండి రూట్స్ వస్తాయి అండ్ పైనుండి లీవ్స్ ఇలా వస్తాయండి. సెకండ్ పాయింట్, చూస్ బిగ్ సైజ్ బల్బ్స్. మీరు ఎప్పుడు ఏ లిల్లీ బల్బ్స్ ప్లాంట్స్ అయినా నర్సరీ నుండి పర్చేస్ చేసేటప్పుడు, అంటే ఎమరిలిస్ లిల్లీ కానీ, నార్మల్ లిల్లీ కానీ, లేదా ఈ రెయిన్ లిల్లీ కానీ ఇలాంటి బల్బ్స్ ప్లాంట్స్ని కొనేటప్పుడు పెద్ద సైజు ఉన్న బల్బ్స్ని మాత్రమే సెలెక్ట్ చేసుకుని పర్చేస్ చేసుకోండి. బాగా స్మాల్ సైజు ఉన్న బల్బ్స్ అయితే మీకు ఫ్లవరింగ్ రావడానికి చాలా టైం తీసుకుంటుంది, వెంటనే ఫ్లవరింగ్ రాదు. బల్బ్ సైజ్ ఫస్ట్ పెద్దగా అయ్యాక ఫ్లవరింగ్ స్టార్ట్ అవుతుంది. అంటే టోటల్గా ఫ్లవరింగ్ రాదు అని చెప్పట్లేదు. 1 or 2 ఫ్లవర్స్ వస్తాయి చిన్న బల్బ్స్ అయినా. బట్ పెద్ద బల్బ్స్ అయితే ఇంత ఎక్కువగా మొగ్గలు పువ్వులు వస్తాయండి. కాబట్టి మీరు పెద్ద బల్బ్స్ని పర్చేస్ చేయడం వల్ల మీ టైం సేవ్ అవుతుంది, ప్లస్ ఫ్లవరింగ్ కూడా వెంటనే వస్తుంది. సో ఆల్వేస్ చూస్ బిగ్ సైజ్ బల్బ్స్. థర్డ్ పాయింట్, చూస్ కరెక్ట్ పాట్ సైజ్. నెక్స్ట్ పాయింట్ ఏంటంటే, బల్బ్స్ని ప్లాంట్ చేయడానికి మీరు బాగా పెద్ద సైజ్ పాట్ని ఫస్ట్లోనే చూస్ చేసుకోవద్దు. మీ దగ్గర 2 లేదా 3 బిగ్ సైజ్ బల్బ్స్ ఉంటే వాటిని 4 inches పాట్లో ప్లాంట్ చేసుకోండి. పెద్ద సైజ్ పాట్ ఎందుకు వద్దు అంటున్నా అంటే, మీరు ఈ బల్బ్స్ని బిగ్ సైజ్ పాట్లో ప్లాంట్ చేస్తే బల్బ్స్ వాటి ఎనర్జీ అంతా కూడా సైడ్ నుండి చిన్న చిన్న బేబీ బల్బ్స్ని ప్రొడ్యూస్ చేసి వాటిని మల్టిప్లై చేయడానికే యూస్ చేస్తాయి. సో మీకు పువ్వులు వెంటనే పూయవు. అదే మీరు ఒక 4 inches లాంటి చిన్న సైజ్ పాట్లో ప్లాంట్ చేసుకుంటే బల్బ్స్ మల్టిప్లై అవ్వడానికి ఎక్కువ స్పేస్ ఉండదు. కాబట్టి ఎనర్జీ అంతా కూడా మొగ్గలు పువ్వులు పూయడానికి యూస్ చేస్తాయి. మీకు ఎక్కువ ఫ్లవరింగ్ వస్తుంది. చూడండి, నేను లాస్ట్ ఇయర్ ఒక్క వెరైటీలో 2 బల్బ్స్ తీసుకొని వచ్చి 4 inches పాట్లో ప్లాంట్ చేశాను. బల్బ్ సైజ్ చూడండి ఎంత ఇంక్రీజ్ అయ్యిందో, ప్లస్ పాట్ మొత్తం కూడా బల్బ్స్ మల్టిప్లై అయ్యి ఫిల్ అయిపోయింది. ప్లేస్ చాలా తక్కువ అయిపోయింది. యాక్చువల్లీ ఇప్పుడు ఈ పింక్ రెయిన్ లిల్లీ బల్బ్స్ని రీపాట్ చేయాలి, ఫ్లవరింగ్ బాగా వస్తుందని అలా ఉంచేసాను. ఇంకో వీడియోలో రెయిన్ లిల్లీ బల్బ్స్ రీపాటింగ్ ఎలా చేయాలో చూపిస్తాను ఫ్రెండ్స్. సో మీకు త్వరగా ఫ్లవరింగ్ రావాలంటే చిన్న పాట్ సైజ్ని ఫస్ట్ చూస్ చేసుకోండి. ఇది ఒక ట్రిక్ ఎక్కువ పువ్వులు పూయడానికి. ఫోర్త్ పాయింట్, ఫెర్టిలైజర్. ఇప్పుడు రెయిన్ లిల్లీకి ఎలాంటి ఫెర్టిలైజర్స్ ఇస్తే బాగుంటుంది అని తెలుసుకుందాం. రెయిన్ లిల్లీకి ఫాస్ఫరస్ ఉండే ఫెర్టిలైజర్స్ అవసరం. నేను డిఏపి ఫెర్టిలైజర్ని ఈ రెయిన్ లిల్లీకి ఎక్కువ ఇస్తూ ఉంటానండి. డిఏపిలో ఫాస్ఫరస్ ఎక్కువ ఉంటుంది. ఈ డిఏపిని మనం ఇవ్వడం వల్ల ప్లాంట్ గ్రోత్ అండ్ బల్బ్ గ్రోత్ కూడా చాలా ఫాస్ట్గా జరుగుతుంది. బల్బ్ సైజ్ త్వరగా ఇంక్రీజ్ అవుతుంది ఫ్రెండ్స్. డిఏపిని మనం ఒక 7 to 8 granules 15 days వన్స్ ఈ రెయిన్ లిల్లీ ప్లాంట్కి ఇస్తే సరిపోతుంది. ఇంకా మంత్లీ వన్స్ లిక్విడ్ వెర్మికంపోస్ట్ ఫెర్టిలైజర్ని కూడా ఈ మొక్కకు ఇస్తే మంచి గ్రోత్ అనేది మీకు కనిపిస్తుంది. లిక్విడ్ వెర్మికంపోస్ట్ ఎలా ప్రిపేర్ చేయాలి అని ఆల్రెడీ వీడియో చేశాను ఫ్రెండ్స్. లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను, చూడండి. ఫిఫ్త్ పాయింట్, వాటరింగ్. రెయిన్ లిల్లీ ప్లాంట్కి వాటరింగ్ చేసేటప్పుడు కొంచెం కేర్ తీసుకోవాలండి. ఓవర్ వాటరింగ్ చేసేస్తే రూట్ రాట్ అయ్యే ఛాన్సెస్ ఎక్కువ ఉంటాయి. మీరు వాటరింగ్ చేసే ముందు మట్టి పొడిగా ఉందా లేదా అని ఫింగర్ డిప్ మెథడ్ ద్వారా టచ్ చేసి చూసి టాప్ సాయిల్ పొడిగా ఉంది అనుకుంటే అప్పుడు వాటరింగ్ చేయండి. మట్టి తడిగా ఉన్నప్పుడు మళ్ళీ మీరు వాటరింగ్ అయితే చేయకూడదు. ఓవర్ వాటరింగ్ వల్ల వేర్లు కుళ్ళిపోతాయి. సో టాప్ సాయిల్ డ్రై అయినప్పుడు మాత్రమే రెయిన్ లిల్లీకి వాటరింగ్ చేయండి.
రెయిన్ వాటర్ ఈ మొక్క మీద ఎంత పడితే మనకి అంత ఎక్కువ పువ్వులు పూస్తాయి. అసలు రెయిన్ వాటర్ ఈ ప్లాంట్ మీద పడకపోతే ఈ ప్లాంట్ పువ్వులు అయితే పూయదు ఫ్రెండ్స్. రెయిన్ షవర్ మాత్రం కంపల్సరీ ఉండే ప్లేస్లోనే ప్లాంట్ని పెట్టుకోండి. లాస్ట్ పాయింట్ సాయిల్. రెయిన్ లిల్లీని ఎలాంటి మట్టిలో పెంచాలి అంటే శాండీ టైప్ సాయిల్ ఈ రెయిన్ లిల్లీకి చాలా ఇష్టం. సో మీరు పాటింగ్ సాయిల్కి శాండ్ 40%, నార్మల్ సాయిల్ 40%, కంపోస్ట్ 20% ఉండేలాగా చూసుకోండి. ఓకే ఫ్రెండ్స్, ఈ పైన చెప్పిన ట్రిక్స్ అన్నీ ఫాలో అయితే రెయిన్ లిల్లీ మాన్సూన్ సీజన్ మొత్తం కూడా ఫ్లవర్స్ పూస్తూనే ఉంటుంది. దట్స్ ఆల్ ఫర్ టుడే. ఐ హోప్ యూ గైస్ లైక్ ద వీడియో. మీకు నచ్చినట్లయితే లైక్, షేర్ చేయండి అండ్ నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేస్తే నా ఫర్దర్ వీడియో నోటిఫికేషన్స్ మీకు వస్తాయి. మళ్ళీ ఇంకో వీడియోతో మిమ్మల్ని కలుస్తాను. అంతవరకు బాయ్ బాయ్, టేక్ కేర్ అండ్ హ్యాపీ గార్డెనింగ్.